ิคะทีนี้แม็กกี้ไม่รู้วิธีการทำ PowerPoint ค่ะทำยังไงดีสงสัย Raven จะต้องบอกแม็กกี้แล้วล่ะค่ะว่าวิธีการเตรียมPowerPoint Presentation นั้นเป็นอย่างไรเราลองไปชมคลิปดูนะคะว่า Raven เนี่ยจะบอกแม็กกี้อย่างไรในการเตรียมสไลด์เพื่อนำเสนอในวิชา IT ค่ะแต่อย่าลืมนะคะเรามีคำศัพท์10คำค่ะที่ไฮไลท์ด้วยตัวสีแดงนะคะให้ทุกคนลองสังเกตดูค่ะว่าคำศัพท์ที่เป็นคำศัพท์ของบทนี้นะคะที่เกี่ยวข้องกับมัลติมีเดียเนี่ย10คำมีอะไรบ้างในขณะที่ชมอาจจะจดไปด้วยก็ได้นะคะเอาละค่ะพร้อมหรือยังคะไปชมกันเลยค่ะ Hey have you finished preparing the presentation for next week What presentation The one for the IT classWe have to present a PowerPoint about a new innovation. What? The PowerPoint presentation? Don't tell me you haven't done it. No, I don't even know how to do it. First, think of a topic that you want to present. All right. Let me Google for a new innovation.This 3D printed house is interesting. Then start making the PowerPoint. How do I do that? I've never used it before. Well, start by adding a new slide. Right. Just click here. Uh-huh. After that, you can add text. Okay. So I just type it in here, right? Yes, that's right. Don't put too much text.It will be boring. Uh-huh. You can use a diagram, image, or graphic to present the content. You may want to make a multimedia PowerPoint by adding movies or sounds, clip arts, or animations. It makes your presentation more interesting. Do you mean I can add video clips too? Can I add the link to my PowerPoint? Of course. Video or audio files like sound, narration, or music.Can be linked externally. Just copy the link and put it here. Oh, that's great. Make it more interactive by adding effects to the objects for each slide. You can create a click interaction, a mouse interaction, and a tab interaction. Can I add sound effects when I clicked on my mouse? Sure, you can downloadaudio or video files, as well as record your own voice or video. And once you've done that, insert the files from your computer to the PowerPoint. Cool. And I can add as many slides as I want, right? That's right. Last but not least, don't forget to save the file. You don't want to lose all of your work. Oh, thank you very much for your help.You're welcome. ค่ะเมื่อสักครู่นะคะ Raven ก็ได้บอกวิธีการเตรียม PowerPoint Presentation ให้กับ Maggie เรียบร้อยแล้วนะคะมาดูคำศัพท์คำแรกเลยค่ะคำที่หนึ่งนะคะก็คือคำว่า text คำว่า text คำว่า text เนี่ยก็คือทุกคนใช้ในชีวิตประจำวันนะคะ text นี่แปลว่าข้อความนะคะคำว่าข้อความในที่นี้นะคะ Raven ใช้ในบทสนทนาว่าอย่างไรนะคะในการเตรียมสไลด์นะคะ Raven พูดว่า start by adding a new slide เริ่มจากการเตรียมเพิ่ม new slide เข้าไปใช่ไหมคะMaggie ก็บอกว่าโอเคทำตามนะคะ Raven ก็บอกว่า after that you can add text after that you can add text ก็คือหลังจากที่เปิดหน้าสไลด์ขึ้นมาแล้วนะคะเราก็เพิ่มข้อความเข้าไปได้นะคะRaven ก็บอกแบบนี้นะคะคำที่สองค่ะเมื่อเพิ่มข้อความได้แล้วนะคะสามารถทำอะไรได้อีกนะคะ You can use a diagram, image, or graphic to present the content. You can use a diagram, image, or graphic to present the content. มีคำว่า image และคำว่า graphic อยู่ในประโยคนี้นะคะคำว่า image ก็หมายถึงรูปภาพนะคะเช่นเดียวกับคำว่า graphic นะคะทีนี้ต่างกันอยู่นิดเดียวค่ะคำว่า image เนี่ยเป็นคำนามนะคะคำว่า graphic ก็เป็นคำนามเช่นกันแต่บางครั้ง graphic สามารถใช้เป็นคำ adjective ก็ได้นะคะเช่น graphic organizer
นะคะก็คือคนที่ออกแบบรูปภาพต่างๆนั่นเองนะคะดังนั้นความหมายของทั้งสองคำนี้ก็เหมือนกันเลยนะคะคือ image ก็คือรูปภาพนะคะ graphic ก็แปลว่ารูปภาพเช่นเดียวกันหรือถ้าเป็น adjective ก็จะหมายถึงที่เกี่ยวข้องกับภาพนะคะคำถัดมาค่ะคือคำว่า multimedia นะคะ Raven ก็แนะนำ Maggie ว่า you may want to make a multimedia powerpoint หรือ you may want to make a multimedia powerpoint อ่านว่า multi หรือ multi ก็ได้นะคะคำว่า multimedia มาจากจริงๆแล้วมาจากคำว่า media นะคะ media ปกติแล้วก็คือช่องทางการสื่อสารใช่ไหมคะทีนี้ multi ก็แปลว่าหลากหลายนะคะพอเอามารวมกัน multimedia หรือ multimedia ก็หมายถึงการช่องทางการสื่อสารที่หลากหลายนะคะหรือบางทีอาจจะหมายถึงการนำเอาองค์ประกอบของส่วนต่างๆเนี่ยมารวมกันนะคะองค์ประกอบที่ว่าก็คือเช่นพวก text ก็คือข้อความนะคะimage หรือ graphic ก็คือรูปภาพนั่นเองเอามารวมกันนะคะมันก็จะเกิดเป็น multimedia powerpoint ขึ้นมานะคะคำถัดมาค่ะคือคำว่า sounds นะคะRaven ใช้คำนี้ในประโยคที่ว่า you may want to make a multimedia powerpoint by adding movies or sounds นะคะโดยการ adding movies or sounds ก็คือเพิ่มหรือใส่เพิ่มเข้าไปนะคะใส่ movies เข้าไปหรือใส่ sounds เข้าไปในสไลด์หรือ powerpoint ก็ได้นะคะนั้น sounds ก็จะแบบว่าเสียงนั่นเองนะคะคำถัดมาค่ะ animations ในที่นี้โอ้ปกติแล้วเราใช้คำว่าการ์ตูน animation ใช่ไหมคะในภาษาไทยที่เราพูดกันทุกวันนี้นะคะคำว่า animations ก็คือการสร้างภาพเคลื่อนไหวนั่นเองนะคะเป็นการปกติแล้วเราก็จะใส่ภาพที่เป็นภาพนิ่งแล้วก็มีภาพนิ่งคือ image นะคะ animation ก็คือภาพเคลื่อนไหวซึ่งบางครั้งเราก็หมายถึงการ์ตูนนั่นเองนะคะคำว่า animations นะคะคำถัดมาค่ะคือคำว่า video ในที่นี้นะคะ Maggie ถามว่า do you mean I can add video clips tooใช้คำว่า video clips จริงๆเราก็ใช้ทับศัพท์ในภาษาไทยด้วยเช่นเดียวกันนะคะก็คือวิดีโอก็หมายถึงวิดีทัศน์ในภาษาไทยนะคะ video clips ก็คือเป็นคลิปของวิดีโอนั่นเองนะคะถัดมาค่ะคือคำว่า audio ปกติแล้ววิดีโอหรือ audio เนี่ยก็มักจะใช้คู่กันเสมอนะคะในที่นี้ Raven พูดว่า of course video or audio files นะคะ of course you can use video or audio filesRaven บอกว่าใช้ได้ทั้ง video files หรือ audio files นั่นเองก็คือเป็นภาพยนตร์หรือเป็นวิดีทัศน์นั่นเองนะคะหรือจะเป็นแบบแค่เสียงก็ได้ก็คือ audio นะคะ audio ก็จะแปลว่าเสียงเฉยๆทีนี้คำว่า audio กับ sound เนี่ยจริงๆมันก็แปลว่าเสียงเหมือนกันใช่ไหมคะแต่ sound เนี่ยอาจจะหมายถึงเสียงโดยทั่วไปอะค่ะเป็นเสียงพูดนะคะเสียงร้องเพลงเนี่ยนะคะแต่ถ้าเป็น audio จะเป็นค่อนข้างเป็นคำศัพท์ทางเทคนิคเล็กน้อยนะคะเวลา audio ก็จะหมายถึงการสัญญาณเสียงนั่นเองนะคะคำถัดมาค่ะคำว่า interactive คำนี้เป็นคำคุณศัพท์หรือคำ adjective นะคะซึ่งแปลว่าการมีการทำงานร่วมกันนะคะในที่นี้นะคะเขาใช้ร่วมกับคำว่า interactive effects นะคะ interactive effectก็หมายถึงมีผลกระทบเวลาที่เกิดการทำงานร่วมกันแล้วนะคะในที่นี้ Raven พูดว่า make it more interactive by adding effects นะคะหมายความว่าเราสามารถทำสไลด์หรือ PowerPoint ให้มันมีปฏิกิริยาหรือมันมีการโต้ตอบกับเราได้นะคะโดยการใส่ effects เข้าไปหรือeffects ก็หมายถึงการที่ทำให้เกิดผลกระทบต่างๆนะคะเช่นถ้าใส่เอฟเฟกต์ไปที่วัตถุต่างๆหรือรูปภาพนะคะมันก็จะมีการเคลื่อนไหวนั่นเองนะคะอินเทอร์แอคทีฟก็หมายความว่ามันมีการปฏิกิริยาตอบสนองต่อการใช้งานของเรานั่นเองนะคะเอาละค่ะ10คำครบลงไปแล้วนะคะคือคำว่า text image graphic multimedia sound animationvideo audio interactive และคำสุดท้ายคือคำว่า effect ค่ะทีนี้เราลองไปทำแบบฝึกหัดกันดูนะคะ